హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ హెచ్విఎస్. ఈరోజు వీడియో వచ్చేసి ఏంటంటే సున్నుండలు ఎలా తయారు చేసుకోవాలో చూద్దాము. మొదటిసారిగా నా వీడియో చూసిన వాళ్ళు లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. మరికొన్ని వీడియోస్ కోసం నా ఛానల్ని ఫాలో అవ్వండి. ముందుగా ప్యాన్ తీసుకొని అందులో మినపప్పు వేసుకోవాలండి. నేను ఇక్కడ ఒక గ్లాస్ పైన హాఫ్ వేసుకున్నాను. మీరు క్వాంటిటీ మినపప్పు ఎలా తీసుకుంటే షుగర్ అలాగే తీసుకోవాలి. ఇది సిమ్లో పెట్టి ఈ మినపప్పును అనేది డ్రై రోస్ట్ చేసుకోవాలండి. అప్పుడే రెడ్ కలర్లో వచ్చేవరకు ఈ మినపప్పుని వేయించుకోవాల్సి ఉంటుంది. ఇవి కొంచెం ఇలా రెడ్డిష్గా అయిన తర్వాత ఇందులో బియ్యం వేసుకోవాలండి. బియ్యం వేసుకోవడం వల్ల లడ్డు అనేది క్రిస్పీగా వస్తుంది, అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది. ఒకవేళ బియ్యం వద్దు అనుకుంటే దీన్ని స్కిప్ కూడా చేసేసుకోవచ్చు. ఓన్లీ మినపప్పు వరకు ఫ్రై చేసుకోవచ్చు. ఇందులో నేను ఇక్కడ 2 స్పూన్స్ అనేది వాడుతున్నానండి. బియ్యం కూడా మినపప్పుతో సహా వేయించుకోవాలి. ఆ బియ్యం కొంచెం వైట్ కలర్లో వచ్చేవరకు బియ్యం వేయిస్తే సరిపోతుందండి. మరీ రెడ్ కావాల్సిన అవసరం లేదు. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని చల్లారబెట్టుకోవాలి. మినపప్పు పూర్తిగా చల్లారే వరకు మనం ఇక్కడ షుగర్ అనేది తీసుకోవాలండి. మినపప్పు ఎంత తీసుకుంటే షుగర్ కూడా అంతే తీసుకోవచ్చు. లేదా షుగర్ ప్లేస్లో మీరు బెల్లం కూడా యూస్ చేసి ఈ లడ్డూలు అనేది ప్రిపేర్ చేసుకోవచ్చు. నేనైతే ఇక్కడ షుగర్ అయితే యూస్ చేస్తున్నాను. దీనికి సరిపడా నెయ్యి తీసుకోవాలండి. ఇది మేము ఆల్రెడీ ఫ్రిడ్జ్లో పెట్టాం కాబట్టి కొంచెం వేడి చేసి ఆయిల్ రూపంలో ఉండే అప్పుడే మీరు ఈ నెయ్యిని వాడుకోవాలండి. అందుకని చెప్పేసి ప్యాన్ వేడిగా ఉంది, దానిపైన ఈ నెయ్యి డబ్బా అయితే పెట్టేశాను. అది మెల్ట్ అయ్యే వరకు ఇది మనం పొడి చేసుకోవాలి. మినపప్పు పూర్తిగా చల్లారిన తర్వాతనే మనం గ్రైండ్ చేసుకోవాలండి. అలాగే సపరేట్గా మినపప్పుని అలాగే షుగర్ని సపరేట్గా గ్రైండ్ చేసుకొని రెండు మిక్స్ చేసి మళ్ళీ గ్రైండ్ చేసుకోవాలండి. ఎందుకంటే ఇక్కడ మినపప్పు అనేది కొంచెం గట్టిగా ఉంటుంది కాబట్టి తొందరగా మెత్తగా అయ్యే ఛాన్స్, స్మూత్ పౌడర్ అయ్యే ఛాన్స్ తక్కువగా ఉంటుంది కాబట్టి సపరేట్గా వేసుకొని రెండు కలిపి మళ్ళీ మిక్స్ చేసి మళ్ళీ వేసుకోవాలండి. చాలా సింపుల్గా రెడీ చేసేసుకోవచ్చు. బెల్లం కూడా ఇలాగే క్వాంటిటీ ఇదే వేసుకోవాలి. కాకపోతే అక్కడ కొంచెం 2 ప్రాసెస్లో చేసుకోవచ్చు. పాకం పెట్టి చేసుకోవచ్చు, లేదు అంటే మీరు డైరెక్ట్గా ఇలా బెల్లంని పొడి చేసి చేసేసుకోవచ్చు అండి. ఇలా రెండు మిక్స్ అయిన తర్వాత మళ్ళీ ఒకసారి మిక్సీకి పట్టుకోవాలండి. ఈ మినపప్పు ఉండల్ని మామూలుగా 15 డేస్ వరకు 20 డేస్ వరకు స్టోర్ చేసి పెట్టేసుకోవచ్చు. మా ఇంట్లో తయారు చేసిన నెయ్యి అయితే ఇంకా బాగుంటుంది. ఇలా రెండింటిని మిక్స్ చేసుకొని ఇలా రెడీ చేసుకోవాలండి. ఇప్పుడు మనం కాచి చల్లార్చుకున్న నెయ్యి ఉంటుంది కదా, దాన్ని మనకి ఎంత సరిపోతుందో అంతవరకు వేసి యూస్ చేసుకోవచ్చు, కలుపుకోవాలి. కొంచెం నెయ్యి అంతా కొంచెం ఎక్కువనే పడుతుంది. ఇలా మొత్తం మిక్స్ చేసుకున్నాక ఈ టెక్స్చర్ వచ్చేవరకు నెయ్యి వేసుకుంటే సరిపోతుందండి. మనం లడ్డు ప్రిపేర్ చేసుకున్నప్పుడు కూడా నెయ్యి తక్కువ ఉంటే లడ్డు అనేది విరిగిపోతుంది. ఇలా ఈ టెక్స్చర్ వచ్చేవరకు మనం నెయ్యి అయితే వాడుకోవాలి. ఇది ఒక 15-20 డేస్ వరకు నిల్వ ఉంటుందండి. పిల్లలకి హాస్టల్కి తీసుకెళ్ళడానికి, అలాగే ఇంట్లో మనం స్టోర్ చేసి పెట్టుకోండి. ఈవినింగ్ పిల్లలకి స్నాక్స్ ఇవ్వడానికి కానీ ఈ మినపప్పు లడ్డు చాలా బాగుంటుంది. అలాగే హెల్తీ కూడా. మినపప్పు చాలా చలవ చేస్తుంది కదా. ఈ సమ్మర్లో పిల్లలు ఇంట్లో ఎక్కువగా ఉంటారు, సమ్మర్ హాలిడేస్కి వస్తుంటారు కదా. అలాగే మనం పిల్లలకి హాస్టల్కి వెళ్ళినప్పుడు తీసుకెళ్ళడానికి కూడా చాలా బాగుంటుంది. చూసారు కదండి, చాలా సింపుల్గా ఈ లడ్డూలు అనేది ప్రిపేర్ చేసేసుకోవచ్చు. ఇక్కడ ఈ మినపప్పు కాకుండా పొట్టు మినపప్పుతో కూడా మీరు లడ్డూలు అనేది ప్రిపేర్ చేసుకోవచ్చు. ఇందులో దీని ప్లేస్లో పెసర్లు కూడా వేస్ట్ చేసుకోవచ్చు అండి. ఎలాగైనా సరే మనం హెల్తీగా తీసుకోవడం ముఖ్యం. సో ఈ వీడియో చూసారు కదా, మరో కొత్త వీడియోతో మళ్ళీ నేను మీ ముందుంటాను. నేను మీ స్వప్న. థ్యాంక్ యూ ఫర్ వాచింగ్.